بچشم تیز بیند هر چه نیکوست، بچشم تیز بیند هر چه نیکوست، چو نکو بنگری عکس رخ اوست۔ প্রত্যেকটা জিনিসর মধ্যে বাস্তব দৃষ্টি যদি এর চা যায়, তে এক আল্লাহ বাদে আর কিছু দেখা ন যায়। এ ফোডা ইবা বুঝি আঁর বানানো জিনিস বেয়াগ্গিন চাইলে, এডে এক্কান আঁর নিজস্ব কিছু নাই। আল্লাহ ফরমাদ্দে, তোরে বানাইয়ি দে উগ্গা নিকৃষ্ট ফানির ফোডা। তে আঁর মধ্যে মাওলানা সাব দেখি, আঁরে ইতে মাওলানা সাব গরি তারিফ গরের, ইন তারিফ বেয়াগ্গিন হার তারিফ? আল্লাহর তারিফ। আল্লাহ হঅর দুনিয়া অইতে কিয়ামত পর্যন্ত যেতাক্কিন তারিফ, তারিফ ইনর একমাত্র লায়েক হন, উপযোগী হন, আঁই। কিয়া? আলহামদুলিল্লাহি রাব্বিল আলামিন। সমস্ত সৃষ্টি জগৎ মহাসিল, ইবারে যে জিনিসর মধ্যে যিয়ান দেওন ফরে, ইয়ান দিয়েরে পরিপূর্ণ গইজ্জে আঁই এক খোদা। বেগ্গিনর ফালইন্যা হন? আঁই রব্বিল আলামিন। সমস্ত প্রশংসা ওই আল্লাহর লাই, যিবা নাকি সমস্ত সৃষ্টি জগতরে কি গইজ্জে, নোয়াসিল দিয়ে বানাই, যিয়ানর যে জিনিস দন দিয়েরে স্বয়ংসম্পূর্ণ গইজ্জে আঁই খোদা। হাজে তারিফ ইন হার অইবো? আঁর অইবো। আলহামদুলিল্লাহ রব্বিল আলামিন। সমস্ত তারিফ, যা তারিফ দুনিয়ার মধ্যে গরা যায়, বেগ্গিন পাক গরি যদি বাস্তব দৃষ্টি চা যায়, ইন আঁর তারিফ, ইনর উপযোগী আঁই। আল্লাহ ফরমান, আলহামদুলিল্লাহ রব্বিল আলামিন। আঁই বানাইলাম কিল্লাই সৃষ্টি? আসমান জমিন আঁরে তোঁয়ারে আল্লাহ তাআলা বানাইয়ে কিল্লাই? এই সৃষ্টি জগৎ বানানোর মিক্কা আল্লাহ কি মোহতাজ? ন। বানাইবার আগদি যেন আল্লাহ স্বয়ংসম্পূর্ণ, ইন বানানোর বাদে খোদা স্বয়ংসম্পূর্ণ। বানানোর আগদি আল্লাহ যেরকম স্বয়ংসম্পূর্ণ, বানানোর পরেও আল্লাহ তাআলা কি? এইল্লা স্বয়ংসম্পূর্ণ। বানানোর আগদি যেইল্লা আছিল, বানানোর পরেদিও এর খোদার খোদাইর মধ্যে হনো কিছু কমি আছিল যে, ইয়ান পূরণ গরিবার লাই ন। আল্লাহ হনো জিনিসর মোহতাজ ন। দুনিয়া ইবা বানাইবার মোহতাজ ন আছিল আল্লাহ। বানাইবার আগদি যেন খোদা স্বয়ংসম্পূর্ণ, বানানোর পরেদিও খোদা স্বয়ংসম্পূর্ণ। বানাইলো কিল্লাই? আল্লাহ ফরমাদ্দে, আর রহমানির রহিম। আঁর দয়া ব্যাপক, আঁর দয়া অসীম। ইয়ান দোনোয়ান আল্লাহর গুণ। আল্লাহ বড় দয়ালু, আল্লাহর দয়া কি? অসীম। আল্লাহর দয়া ইবা প্রকাশ অইতো চাই। তো দয়া প্রকাশ অইবল্লাই, দয়া গরিবল্লাই জিনিস হতাইন ন লাগে? আল্লাহর দয়া প্রকাশ অইতো চাই। আল্লাহ তাআলা এই সৃষ্টি জগৎ বানাইয়েরে আল্লাহর দয়ার ব্যাপকতা প্রকাশ গইজ্জে। ব্যাপকতা মানে এই দয়ার ভিতরে কাফের, মুসলমান, বেগ্গুন, দোস্ত, দুশমন, বেগ্গুন আল্লাহ তাআলার রহমতর দ্বারা বইন্যে। ইয়ান এই যে দুনিয়াই, দুনিয়ার মধ্যে বেগ্গুন ন ফেলার, বেগ্গুন ন বানাইয়ে, এন্দুরও বানাইয়ে, মুসলমানও বানাইয়ে। এই যে বেগ্গুন বানাইল আল্লাহ তাআলা, এর আল্লাহর দয়ার ব্যাপকতা, যে দয়ার মধ্যে দোস্ত দুশমন বেগ্গুন কি ফেলা যায়। আর রহিম, আল্লাহ অসীম দয়ালু। আল্লাহর অসীম দয়া প্রকাশ গরিবল্লাই অসীম জগৎ উগ্গা বানাইয়ে দেখি আখেরাত। আল্লাহর অসীম দয়া প্রকাশ অইবো জগৎ, অসীম জগৎ। ইবা সীমিত জগৎ। ইবার মধ্যে আল্লাহ তাআলার দয়ার ব্যাপকতা প্রকাশ গইজ্জে। অসীম জগতর মধ্যে আল্লাহ তাআলা আল্লাহর অসীম রহমতরে প্রকাশ গইজ্জে। আখেরাত বানাইয়ে, আষ্ট বেহেস্ত বানাইয়ে, দিন আল্লাহ তাআলা আখেরাত বানাইয়ে। ইবাতে আল্লাহ তাআলার দয়ার অসীম দিন প্রকাশ গইজ্জে। আল্লাহর দয়া প্রকাশ অইতো চাই। ইয়ান দয়া ইবা এন জিনিস যে, যিবা এই অসম্ভবরে কি গরে? সম্ভব গরে। এই আল্লাহ তাআলার দয়ায় অসীম জগৎ, অসীম জিনিসরে আল্লাহ তাআলা পয়দা গইজ্জে। আসল হতা অইলদে দুনিয়া আখেরাত ইবা হার বানাইয়ে? আল্লাহর বানাইয়ে। যা কিছু আছে, বেয়াগ্গিন হার? আল্লাহর, একক আল্লাহর। এতল্লাই যেন্দি যাইবে তো, যিয়ত যাইবে তো, এমনি বেয়াগ্গিন এক খোদার জিনিস। এটা আর হনিকার কিনে শরিক নাই। তো যখন নাকি বেয়াগ্গিন আল্লাহর পয়দা, আল্লাহর বানাইয়া জিনিস, মালিক কোন অইবো? ইনর মালিক কোন অইবো? আল্লাহ। আর কিয়ে মালিক অইত ফারিবো না? আল্লাহ ফরমাদ্দে, উভয় জগতরে আঁই বানাই, মালিকও আঁই, মালিকি ইয়াউমিদ্দিন। দোনো জগতর মালিক আঁই। এটা আঁরা ছোট কালত ফুনিছি মাইজভান্ডারত। কি হয়, গান গায় যে, দিন দুনিয়ার মালিক তুমি বাবা মাওলানা। দিন দুনিয়ার মালিক কোন? মাওলানা আহমদুল্লাহ সাব। বাবা মাওলানা মানে আহমদুল্লাহ। এ কোরআন আয়াতর ফুরা খেলাফ ন, সূরা ফাতিহা ইবে, ফত্তি নমাজত ফরাই যায় আর ইমান ঠিক গরি ফেললে। আর সূরা ফাতিহা ফরি আল্লাহর সামনে, আল্লাহরে মালিক কই, মালিকও আল্লাহ, বাস্তবে আর হনিক্কা মালিক নাই। বেয়াগ্গিন বানাইয়ে যে আল্লাহ। এতল্লাই আল্লাহ হয় যে আঁই মালিক দুনিয়া এবং আখেরাতর। আঁই যদি এর গালদি হই, দিন দুনিয়ার মালিক আঁই, ইয়া দিন দুনিয়ার মালিক তুঁই, ইতা আঁর ইমান থাইবো না? আল্লাহর একত্বতার বিশ্বাস, খোদার একত্বতার বিশ্বাস, ইয়ান ফইলা, ইমানর ফইলা অংশ। আল্লাহর একত্বতার বিশ্বাস, হনিকিয়ে মালিক নাই। মালিক কোন? কিয়া, বেয়াগ্গিন বানাইয়ে যে আল্লাহ, যে বানাইয়ে ইবা না মালিক অইবো। উইতা যখন দিন দুনিয়ার মালিক অইয়ে, হোডা ইবাত্তুন আঁই যেন বন্যি, মাওলানা সাব বুজুর্গ সাহেব হোডা ইবাত্তুন বন্যি। হোডা ইবাত কিছু ন আছিল। ইবার মধ্যে যা কিছু দেহা যার বুজুর্গি ফুজুর্গি, ইন বেয়াগ্গিন দিয়ে তো কেনে? আল্লাহ। ইতে কেনে মালিক অইবো? আঁর তো বেয়াগ্গিন উদাইজ্জা জিনিস। আঁর হনো জিনিস নাই। আঁই কেনে মালিক অইয়ুম? আঁর মালিক আঁই ন। আঁর মালিক হন? আল্লাহ। যে গৌর অলে হতা হয়, আল্লাহ ছাড়া আর কেউরে দিন দুনিয়ার মালিক কয়, ইতাত্তু ইমান নাই, তৌহিদ নাই, আল্লাহর একত্বতার বিশ্বাস নাই। আর খোদার একত্বতা কি জিনিস? এই আয়াত ইনর মধ্যে আছে। ইন যদি আঁত্তু বিশ্বাস থাকে, তাই আল্লাহর একত্বতার বিশ্বাস গরি। মালিকি ইয়াউমিদ্দিন। যখন মালিক আল্লাহ, সেবা গরা যায় হার? গিরস্তর। সেবা গরা যায় গিরস্তর। মালিক দিবে ইবার। আল্লাহ যেহেতু মালিক আঁর সমস্ত কিছুর, আঁর সেবার উপযুক্ত হন? আল্লাহ। ইয়াকা না'বুদু। ও খোদা, তুঁই মালিক আঁর, তোঁয়ারে এবাদত গইজ্জুম। আর কেউরে কি গইত্তাম ন? এবাদত গইত্তাম ন। এবাদতর মালিক একমাত্র হন? আল্লাহ। এবাদতর মধ্যে সবচেয়ে বড় এবাদত অইলদে নমাজ। নমাজর মধ্যে রুকু, সইদা, তিয়ান, কেরাত, ইন আছে নমাজ। এর ভিতর নমাজর রুকনর মধ্যে সবচেয়ে বড় রুকন অইলদে সইদা। হাদিসর মধ্যে আছে, বন্দা যেহেতু সইদার মধ্যে যায়, আল্লাহর এদ্দুর হাছে যায়, আর হনো হনো জাগাত খোদার দুনিয়াত এরে আল্লাহর হাছে ফোঁছাই ন ফারে। যেদ্দুর নাকি সইদাত গেলে আল্লাহর হাছে ফোঁছে। সইদা ইবা এবাদতর মধ্যে বড় এবাদত। এনে কবর উগ্গা দিলে বড় বড় সইদা দস যে, তোত্তু ইমান আছে না? তোত্তু ইমান আছে না? তুই হদ্দে আল্লাহর সামনে দিয়ে, ইয়াকা না'বুদু। ও খোদা, তোঁয়ারে ইবাদত গইজ্জুম। তুই কবর দিলে আর সইদা কেনে গরস? বউত সাবধান। আল্লায় সূরা ইবারে ফত্তি রাকাতত ফরাইয়ে যে, এ হতার লাই, আঁই ইমানর কি অইয়ে তাইত ফারিবার লাই। এ সাত-আইট্টা আয়াত ইবাত, এ সূরা ফাতিহা ইবাত। প্রত্যেক নমাজর মধ্যে রাকাতত, আর হনো সূরা কি নাই, নির্দিষ্টভাবে ফরনার কি না ওয়াজিব ন, একমাত্র সূরা ফাতিহা। নফলত, ফরজত, ফত্তি রাকাতত কি ফরে? সূরা ফাতিহা ফরে। ইবা বারবার ফরে দে হতার লাই। ইবার মানি অন্তরর মইধ্যে কি গরিবা? ঢালিবার লাই। ইবার মানি যদি অন্তরর মইধ্যে ন ঢালো, তইলে তোঁয়ার অন্তরর মইধ্যে ইমান থাইকতো ন। ইমানর লাই এই সূরা ইবা আল্লাহ তাআলা বারবার ফরা। যখন এই দুনিয়া আখেরাতর মালিক অইল, সেবা গরা যাইবো দে হার? মালিকর। إياك نعبد। ও খোদা, তোঁয়ারে এবাদত গইত্তাম, আর হনিকার কি গইত্তাম ন? এবাদত গইত্তাম ন, আল্লাহর দরবার থেকে। হনো এক্কান জিনিস, ইয়ান আঁর জিনিস দিয়ে তোঁয়ারে কি গরিত দিত ফারি। আঁর জিনিস আঁই তোঁয়ারে দিত ফাইজ্জুম না। দুনিয়া আখেরাতর মালিক যখন আল্লাহ, দিত ফারে দে হনে, ন দে দে হনে, এতল্লাই وإياك نستعين। ও খোদা, তোঁয়ারত্তুন সাহায্য তোয়াইয়ুম। হনিকারত্তুন সাহায্য তোয়াইতাম ন। হনিকায় সাহায্য দিত ন ফারিবো আঁরে। ও খোদা, তুঁই সাহায্য গরিলে, তোঁয়ারত্তুন সাহায্য তোয়াই। وإياك نستعين। ইলা মালিকে দিত ফারে দে, বাদাইম্মে দিত ফারে না? আর গরু উগ্গা নিলে আর দিত ফারিবো না? আঁর জিনিস। হাম গরইন্যা গরু উগ্গা নিলে, সঅর উগ্গা নিলে, জিনিস দিলে হনে দিত ফারিবো? আঁই দিতাম, আঁর জিনিস। আঁই মালিক। তো মালিক যখন একক আল্লাহ, দিত ফারিবো দে, ন দিত ফারিবো দে হনে? একক আল্লাহ। আর কেউর হাতর মইধ্যে শক্তি নাই। وإياك نستعين। ও খোদা, তোঁয়ারে কি চাই? তোঁয়ারত্তুন সাহায্য তোয়াই, আর কেউত্তুন সাহায্য ন তোয়াই। হাদিসর মইধ্যে আছে, واعلم أن الأمة لو اجتمعت على أن ينفعوك بشيء لا ينفعوك إلا بشيء قد كتبه الله لك، ولئن اجتمعت أن يضروك بشيء لا يضروك إلا ما كتب الله عليك، رفعت الأقلام وجفت الصحف। আল্লাহর হাবিব হঅর দে, এ হতা একিন গরি লও। এ হতা একিন গরি লও। এই একিন যদি ন থাকে, তোঁয়ার তো ইমানও নাই। ইয়ানে বিশ্বাস গরো, আল্লাহ ছাড়া সমস্ত বেগ্গুন অত্তরি। সমস্ত বেগ্গুন অত্তরি। কিল্লাই? আঁরে উগ্গা ফইসা ফায়দা গরিবার লাই, আঁরে উগ্গা ফোয়া দিবার লাই। আঁর তকদিরর খাতা দিবা আল্লাহ কি ন গরে? লেখি ন দে? বেগ্গুন অত্তর, অলি, গউস, কুতুব, ফতুব। আল্লাহ ছাড়া বেগ্গুন অত্তরি। হক্কনে আঁরে এক ফইসা কি গরিত ফাইত্তো ন, ফায়দা গরিত ফাইত্তো ন। হ্যাঁ, যিয়ান আঁর তকদিরর খাতার মইধ্যে আঁর খোদা লেখি দিয়ে, এইয়ান অইবো। واعلم أن الأمة لو اجتمعت على أن ينفعوك بشيء لا ينفعوك إلا بشيء قد كتبه الله لك، ولئن اجتمعت أن يضروك بشيء لا يضروك إلا بشيء قد كتبه الله عليك। বেগ্গুনে চার দে আঁর কিছু ক্ষতি গইত্তো। আল্লাহর হাবিব হঅর দে ফাইত্তো ন। হ্যাঁ, আল্লাহ যদি তোঁয়ার তকদিরর খাতার মইধ্যে ক্ষতি ইয়ান ন লেখে দে, ক্ষতি ইয়ান গরিত ফাইত্তো ন। رفعت الأقلام وجفت الصحف। আঁই ইবার 50,000 বছর আগে, আঁই কি হাইয়ুম, আঁর তো ফোয়া হউগ্গা অইবো, আঁই হডইল্যা অইয়ুম, আঁর সম্পূর্ণ কিছু আঁর তকদিরর খাতার মইধ্যে, আঁই হইবার 50,000 বছর আগে দি লেখি আইজ্যে। আঁর কি অইবো আঁর ইন বেগ্গিনর লেখা আছে। এই লেখা হিসাবে এইয়ান অইবো দে। যদি বেগ্গুনে তোঁয়ার মারি ফেলাইতে মারি ফাইত্তো ন, তোঁয়ার মউত যদি ন লেখে দে, এই উত্তর। এক্কান হতা হই। এডে গিয়ার মইধ্যে তোঁয়ারা ফুইন্নো ন ফুইন্নো মানে। বান্দরপাড়াত বউনর মতো ডাকত আঁই এক্কান জলসা দির। জলসা দিয়ে দে সাহাবা অলর শান লইয়েরে। আল্লাহর হাবিবর যিন নাকি সারিত আছে সাহাবা, যিনর মইধ্যে আঁরা কি ফাই? দিন ফাই। সাহাবা অলর সম্পর্কে আলোচনা গরিবার লাই এক্কান জলসা দি। এতে সিরাজউদ্দৌলা আছিল চেয়ারম্যান। সিরাজউদ্দৌলা আইয়েরে হঅর দে, আঁর নোয়া মিয়া, ইবা তো নোয়া ইয়ে সরা অইতো, ইবা আসল বড় বুজুর্গ অই গিয়ে। নোয়া মিয়ারে ঘরত জমায়েতর, ইয়া যিবা জমায়েত ইসলামী হঅর। জমায়েতর শিবির ইয়া 150 জন ফোয়া জমা অইয়ে। চেয়ারম্যান আঁর হাছে ফাটাইয়ে দে, এই জাগা ইয়ানর মইধ্যে কিয়া গরিত ফাইত্তাম ন। আবার সামনে জলসা, আঁই দিত ফাইত্তাম ন, দিত আঁরে মানা গরি দিয়ে দে। চেয়ারম্যানে তা মানা গরে দে। যদি গরে, তইলে আঁরা গুলি গইজ্জুম। তোঁয়ারা চঅ, আঁরা ইউন আছি। ইতে আইস্যে রাইতর 12টা বাজে আঁর হাছে মাদ্রাসাত। এই কথা, 150 ফোয়া ফাল্লার ঘরত জমা, ইতারার অস্ত্র আঁর এদ্দুর লতে বেগ্গুন রাইফেল, যদি অনে জলসা দন, তইলে অনে কি গরিবো? জলসারে গুলি গরিবো। আঁই দিয়ুম। দিয়ুম আঁই, গুলি গইল্লে গরো। তুই চেয়ারম্যান, ইতে এনে বেদাতি অইলে আঁরে বেশি মহব্বত গইত্তো। আইজো আছে ইতে। তো সিরাজদ্দৌলা আঁরে হঅদে, আঁই গিয়াত যাইয়ুম। থানাত যাইয়ুম। এহন থানাত যাইয়েরে ফজরত পুলিশ আনি, নিরাপত্তার লাই থানাত্তুন পুলিশ আনি। অনে জলসা দি দন, আঁই খবরদার। আঁই থানার নিরাপত্তা আঁত্তে লাইগবো ন। আঁর লয় খোদার নিরাপত্তা আছে। আল্লার নিরাপত্তার উসুলে আঁর থানার নিরাপত্তা আঁত্তে। ফেরেশান অই গেইয়ি। আঁই না ফেরেশান ন অইয়ো তুমি। আঁত্তে নিরাপত্তা কিয়র লাইগবো ন। আঁর নিরাপত্তা আল্লাহ দিবো। হডিয়ার থানা, হডিয়ার সরকার। সরকারর মইধ্যে নিরাপত্তা আছে না? সরকার ইয়া হডে গেল? হুজুর বইদ্য সরকারে বিয়ে করছে, সেখানে বেদা ইয়ে হডে। নিরাপত্তা দে, ফত্তা দে যখন আল্লাহ, কি নিরাপত্তা দিবো? আঁত্তে নিরাপত্তা লাগে। ফজরর মইধ্যে ফোয়া দিয়েরে আঁই থাম গিয়া আইন তাকাই। আঁই কামরার মইধ্যে শুরু অই। সাইডে গুলির আওয়াজ শুনির। আঁই তরাতরি দুঁরিয়েরে গঞ্জি গোয়াত আছিল গেলাম। সাইডে তিন গিয়া অইয়েরে বইস্যে। 50 জন, 50 জন। রাইফেল লইয়েরে। ফোয়া হইয়ে তোরা বাঁশ গার। ইতারা সাম লইয়েরে আঁই হইয়ি, আঁরে মার গুলি। মার দে তোরা। দাগিবার মইধ্যে আল্লাহ কি দিলে আঁই হই ন ফারি। দুই গ্রুপ সাব তিয়াত্তুন বেহোঁশ অই ফরি গিয়ে গা। তৎপর এক গ্রুপ যিবা এই সাইডে দিয়েছিল, এ মাইজ্জে গুলি আঁরে। গুলি আঁর সাইডে দিকে এডে ন ফরে। এটা আঁরে নিরাপত্তা হনে দিয়ে? হন থানা, হডিয়ার ফেদার পুলিশ? গুলি দিয়ে আঁর গজু মাইজ্জে, আঁর সাইডে দিয়ে, আঁর গজু ন ফরে। মউত হায়াত ইন হনে বানাইয়ে? الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. আল্লাহ হঅর, মউত আঁই বানাইয়ি, হায়াত আঁই বানাইয়ি। ইন বেগ্গিন হার? এতল্লা আল্লাহর হাবিবে হঅর দে, যদি বেগ্গুন অত্তরি, তোঁয়ার তকদিরর মইধ্যে আল্লাহ তাআলা তোঁয়ার যিয়ান ইতারা গইত্তো চার, তোঁয়ারে মাইত্তো চার, ইয়ান ন লেখে, বেগ্গুন অত্তরি কি গরিত ফাইত্তো ন? মারি ফাইত্তো ন। যদি বেগ্গুনে ফায়দা গইত্তো চার, অত্তরি এক ড্রাইভারর ফায়দা গইত্তো। ফায়দা গরন, নোকসান গরন, ইয়ান বেগ্গিন হার হাম? আল্লাহর হাম। এটা হবরর মইধ্যে এর কি হোজন? ফোয়া হোজন একবার। আঁর বউর বেরামি এক্কানা ভালা গরি দি, হলা দিবো। ইমান নাই? সূরা ফাতিহার চাইর আয়াত, আঁই হই যাই না। তোঁয়ারা সূরা ফাতিহার চাইর আয়াত মিলিয়েরে বাংলাত তর্জমা গইজ্জে। এক্কানা যাইয়েরে চঅ গই। যদি এই সূরা ফাতিহা, যিবারে আল্লাহ ফত্তি রাকাতত ফরার, ইবার মানিরে যদি খেয়াল গরি, আর ইমানর মজবুত ন গরো, তইলে এই টলমল যুগত ইমান লইয়েরে যাইত ফাইত্তা ন। আল্লাহ তাআলা আঁরে অনরারে ইমানর উঅরে থাইবাল্লাই, ইমান লই যাইবাল্লাই তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. اللهم صل على سيدنا مولانا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات. إنك على كل شيء قدير. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا مريضا إلا شفيته، ولا حاجة من حوائج الدنيا والآخرة إلا قضيتها يا أرحم الراحمين. اللهم حبب إلينا الإيمان وزينه في قلوبنا. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان. ইয়া আল্লাহ, এই জলসা ইয়ান কবুল গরি লও, ইয়া আল্লাহ। এই জলসা ইয়ানর মধ্যে যারা যে মানুষ অল হাজির, ইয়া আল্লাহ, বেয়াগ্গুনরে কবুল গরি লও, ইয়া আল্লাহ। এই জলসা ইয়ানর উসিলায়, ইয়া আল্লাহ, বেয়াগ্গুনরে হেদায়েত গরো। যিন মুরব্বি অল গেইয়ে গই, ইয়া আল্লাহ, ইতারার কবররে, ইয়া আল্লাহ, নূর রহমত দিয়ে মুনাওয়ার গরি দও। يا حي يا قيوم برحمتك أستغيث. رب اغفر لي ولوالدي ولمن تولد ولأساتذتي ولشيوخي ولجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات برحمتك يا أرحم الراحمين. اللهم أعز الإسلام والمسلمين واخذل الكفرة والمبتدعة والمشركين. اللهم شتت شملهم. اللهم مزق جمعهم. اللهم دمر ديارهم. اللهم خرب بنيانهم. اللهم خالف بين كلمتهم. اللهم خذهم أخذ عزيز مقتدر. يا حي يا قيوم برحمتك أستغيث. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله، ونشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. অনরার সামনে খুতবা দুরূদ শরীফ পাঠ গরনর ফরে কোরআন পাকর সর্বপ্রথম সূরা, যে একত্রিতভাবে সর্বপ্রথম নাজিল অইয়ে, যে সূরা ফাতিহার প্রথম চারগুয়া আয়াত তেলাওয়াত গইজ্জি। আল্লাহ তাআলার দয়া, আল্লাহ তাআলার দান, আল্লাহ তাআলা আঁরে অনরারে দয়া গরি কোরআন হাদিসর মুবারক মাহফিলত আইয়েরে আল্লাহ, আল্লাহর রসুলর হতাবার্তা হইবেল্লাই, ফুনিবেল্লাই তৌফিক দান গইজ্জে। ইয়ান আল্লাহ তাআলার বড় নিয়ামত। আঁরা শুকর আদায় গরি, যতক্ষণ ফইজ্জন্ত মাহফিল থাকে, এক মনে এক যুগে কোরআন হাদিসর বয়ান, আমলর নিয়তে যদি আঁরা ফুনি যাই, তে আল্লাহ তাআলার এই নিয়ামতর শুকর আদায় অইবো। আল্লাহ তাআলা বেয়াগ্গুনরে আল্লাহ তাআলার নিয়ামতর শুকর আদায় গরিবার তৌফিক দান গরক। সূরা ফাতিহা ইবা আঁরার প্রত্যেক রাকাতর মাঝে আল্লাহ তাআলা ইবা আঁরার উফর ওয়াজিব গরি দিয়ে। আঁরা প্রত্যেক রাকাতর মাঝে সূরা ফাতিহা ফরি। নমাজ ইবা আল্লাহর দরবার মইধ্যে হাজির অন। নমাজ ফরন মানে নমাজর মইধ্যে আঁরা যেতে যাই, স্বয়ং খোদার দরবারত আঁরা হাজির অই। তা আল্লাহর দরবার যাই আঁরা কি গইজ্জুম? হন জিনিস গইজ্জুম? কি দোয়া গইজ্জুম? কি আল্লাহত্তে কি চাইয়ুম? তো এইয়ান এই সূরা ফাতিহার মইধ্যে আল্লাহ তাআলা আঁরা খোদার হাছে কি চাইয়ুম, কি দোয়া গইজ্জুম, ইন হিকাই দিয়ে এই সূরা ইবার, আলহামদুলিল্লাহি রাব্বিল আলামিন। এই সূরা ইবার মইধ্যে সাতটা আয়াত ইবার, এই সাতটা আয়াত ইবার তফসির গইজ্জে যে 30 ফারা কোরআনে আল্লাহর এই সূরা ফাতিহার ইবার তফসির হিসাবে সাত আয়াতে 30 ফারা কোরআনর মতন এই যে সাতটা আয়াত ইউন। এই আয়াতর মইধ্যে সর্বপ্রথম ইমানর যিবা বড় অংশ, ইমানর দুয়া অংশ আছে। উগ্গা অইলদে আল্লাহর একত্বতার বিশ্বাস, যিবারে তৌহিদ কয়। আর রসুলর রেসালতর বিশ্বাস। এই দুনো বিশ্বাসে মিলাইয়েরে অইলদে ইমান। আল্লাহর একত্বতার বিশ্বাস গরন, রসুলর রেসালতর বিশ্বাস গরন। এই দুই বিশ্বাসর নামই দে ইমান। সূরা ফাতিহার মইধ্যে ফইলা চাইর আয়াতত আল্লাহ তাআলার একত্বতা কি, যিয়ান বিশ্বাস গরন আঁরার ইমানর ফইলার অংশ, এই খোদার একত্বতা, যিবারে তৌহিদ কয়, এইয়ান বয়ান গইজ্জে। আঁই তো মুখতসর ভাবে, তো বয়ানর সময় নাই, অক্ত নাই। আর সেই হিসাবে সূরা ফাতিহা ইবা কোরআনর ফইলা সূরা, এই হিসাবে বরকতান আঁই তেলাওয়াত গইজ্জি। যেদ্দুর ফারি সংক্ষেপে আঁর হতা হইয়েরে শেষ গইজ্জুম। ফইলা চাইর আয়াতর মইধ্যে আল্লাহর তৌহিদর হতা, খোদার একত্বতার হতা বয়ান গইজ্জে, যিয়ান আঁরা বিশ্বাস গরন আঁরার ইমানর বড় অংশ। আঁরা যিয়ান বিশ্বাস ন গরি, আঁরাত্তে ইমান কি? ইমান অইতো ন। ইমান অইবাল্লাই আল্লাহর একত্বতার বিশ্বাস গরন ফরিবো, আর রসুলর রেসালতর বিশ্বাস গরন ফরিবো। খোদার একত্বতা কি? যিয়ানর বিশ্বাস গরন ইমানর বড় অঙ্গ। এই চাইর আয়াতর মইধ্যে ইয়ান বয়ান অইয়ে। প্রথম আল্লাহ ফরমার, আলহামদুলিল্লাহি রাব্বিল আলামিন। দুনিয়া অইতে, এই অইতে কিয়ামত ফইজ্জন্ত যেতাক্কিন প্রশংসা গরা যায়, যে হনো জিনিসর প্রশংসা গরা যায়, যেতাক্কিন প্রশংসা অইয়ে, ইন বেগ্গিন হাল্লাই? আল্লাহল্লাই। ইন বেগ্গিন হকদার অইয়ে দে আল্লাহ। ইবা বড় মৌলানা সাব, প্রশংসা ইয়ান হার? এ মৌলানা সাব প্রশংসা ন। মৌলানা সাব ইবা কি আছিল? আল্লাহ ফরমাদ্দে, আলাম নাজআল লাহু, আলাম নাখলুককুম মিন মাইন মাহিন। ও বন্দা, তোঁয়ারারে বানাই দিয়ে এক ফোঁড়া নাফাক ফানি, নিকৃষ্ট ফানিত্তুন, ফোঁড়াত্তুন তোঁয়ারে তৈয়ার গরি দিয়ে। আঁরে যে ফোঁড়াত্তুন তৈয়ার গরের, ফানির ফোঁড়া ইবা নাফাক ন? ইবা দেখতে বিশ্রী ন? ইবা মরা ন? ইবার মইধ্যে গুণর হনো জিনিস আছে না? হনো জিনিস আছে না? ইবা যে বইয়েরে বলা মৌলানা সাব অই যারগই, ফোঁড়া ইবার মইধ্যে কিছু না আছে, ইন হনে দিয়ে? ইন হার জিনিস? হনে হার জিনিস? আল্লাহ দিয়ে জিনিস। نیاوردم از خانه چیز نخست، تو دانی همه چیز و من چیز نیست. ও খোদা, ন আছিলাম, ন থাকা অবস্থার মইধ্যে আঁর কিছু ন আছিল। আঁইও ন আছিলাম, আঁর মইধ্যে যিন দেখা যার ইন কিচ্ছু ন আছিল। যিন আঁই দেখি, ইন বেগ্গিন তোর দিয়ে। আঁইও তোর বানাইন্যে, তুই বানাইয়স। আঁর মইধ্যে গুণাগুণ যিন আছে, ইনও হনে দিয়ে? আল্লাহ দিয়ে। তা আঁর যে হনো তারিফ গরা যাইবো, তারিফ ইয়ানর ভিতর দি যদি ফাঁকি দি চায়, তে ওয়াহদাহু লা শারীকা লাহুর তারিফ। এডে হনো কি নাই, বহু কিছু দেখিছি, কিচ্ছু নাই। বেগ্গিন এক জাত, এক খোদার। আঁর মইধ্যে যা দেখির। বুজুর্গ ফরমান, بچشم تیز بیند هر چه نیکوست، بچشم تیز بیند هر چه نیکوست.